জানাজার বাদে কেউ যুদিন দোয়া করে, তে কইবা, "মদিনা শরীফ, মক্কা শরীফ দেখছি, তারা দোয়া করইন না।" আল্লার হাবিব সরকারে দু আলম রহমতুল্লিল আলামিনে ফরমাইন, তুমরার ভাই যুদিন দুনিয়ার থাকি বিদায় নেগি, তুমরার ই ভাই লাগি তুমরা খাস করি দোয়া করো। তে আমরা জানাজার নমাজো দোয়া করি, কিতা দোয়া করি? বুলে, জানাজার নমাজও তো দোয়া। এক গুরুয়ে কইন, জানাজার নমাজ দোয়া। আমি কই, রে ভাই, নবীয়ে ফরমাইছইন খাস করি দোয়া করবার লাগি, তুমি জানাজার নমাজো ই মুর্দার লাগি কিতা দোয়া করলায়, আমারে বুঝাইয়া দেও চাইন। তে দোয়া কিতা? দোয়াত পড়ি, "اللهم اغفر لحينا وميتنا", অখান পড়ি নি না, না? "اللهم اغفر لحينا", দোয়া করিয়ার আল্লাহ, আমরা যারা হায়াতে বাকি আছি, অনো যারা হায়াতে বাকি আছি, আমরারে তুমি মাফ করি দেও। "وميتنا", আমরারে যারা ছাড়িয়া কবরো গেছইনগি, তারারে মাফ করি দেও। "وشاهدنا", আমরা যারা হাজির আছি, আমরারে মাফ করি দেও। "وغائبنا", আমরার যারা বাড়িয়ে ঘরে রইছইন, ইনো আইয়া হাজির অইছইন না, তারারেও মাফ করি দেও। "وصغيرنا", আমরার বয়সে যারা ছোট, তারারেও মাফ করি দেও। "وكبيرنا", বয়সে যারা বড়, তারারেও মাফ করি দেও। "وذكرنا", আমরা বেটাইন্তরে মাফ করি দেও। "وأنثانا", আমরার বাড়িত যেটা বেটিন রইছইন, তারেও মাফ করি দেও। আচ্ছা, কউক্কা চাইন, অউ অতখান খান যে পড়িলাম, এর মাঝে মুর্দার লাগি কুনু দোয়া আছে নি? খাস করি কুনু দোয়া অইছে নি? বুলে, কুনু দোয়া অইছে না। "صغيرنا، كبيرنا، ذكرنا وأنثانا"। এর বাদে কইরা, "اللهم من أحييته منا فأحيه على الإسلام"। আল্লাহ, যতদিন আমারে দুনিয়াত হায়াতে রাখো, ইসলামর উপরে আমার কদম খান সাবিত রাখিও। এর বাদে কিতা কইরা? কইন না, এর বাদে কিতা কইন? "صغيرنا وكبيرنا وذكرنا وأنثانا، اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان"। এর বাদে কইরা, "আল্লাহ, যেদিন মউত দিবায়, আমারে ইমানর সাথে মউত দিও।" কউক্কা সুবহানাল্লাহ। আস্তা দোয়ার মাঝে কুনু দোয়া আছে নি ই মুর্দার লাগি? মুটেও নাই। যার কারণে আল্লার গেছে চাইলে আল্লাহ বড় খুশ অইন, আল্লার গেছে না চাইলে আল্লাহ বড় বেজার অইন। বন্দার লাগি যুদিন জানাজার বাদে আপনারা আত তুলিয়া দোয়া করিয়া আল্লার গেছ থাকি বন্দারে ছুটাইয়া দিলাইতা পারইন, আপনারার লাভ আছে নি না ক্ষতি আছে? লাভ আছে। এক ভাই, এক মুমিন ভাইরে আপনে ছুটাইয়া দিলাইলা, তারে আল্লার গেছে দোয়া করিয়া যুদিন ছুটাইয়া দিলাইতা পারইন, তারও তকদির খুলি গেল। আর আপনার দোয়ার কারণে এক মুমিনরে আল্লায় মাফ করিয়া দিলাইবা। কউক্কা সুবহানাল্লাহ।